ำโรตีทำไมไม่ใส่ถุงมือ ใครบอกว่าไม่ใส่คะ อันนั้นก็คือไม่ได้ทำขาย ทำกินเอง แต่ว่าจะบอกว่าเราใส่ถุงมือนะ ใส่ตั้งแต่ตอนผสมแป้งเลยค่ะ ไม่เชื่อมาลองดูคลิปนี้ได้เลย คลิปนี้ตอนที่เราผสมแป้งก็คือใส่น้ำ ใส่น้ำตาล ก็คือเราจะใส่ถุงมือนะคะ มีแค่คนเดียวค่ะที่ใส่ถุงมือ ก็คือคนที่ผสม ส่วนอุปกรณ์เวลาล้างก็คือคงไม่ต้องใส่ถุงมือหรอกเนาะ เพราะว่ายังไงก็คือต้องล้างน้ำอยู่แล้ว หยอกเด้อจ้ะ หยอก เวลาที่มีคนคอมเมนต์แบบนี้ ส่วนมากก็คือจะมีคนบอกว่ามันจะกินเหรอ มันจะกินยางพาราหรือ อะไรประมาณนี้นะทุกคน บ่ต้องไปซีเรียสขนาดนั้นทุกคนเอ้ย เพิ่นแนมเบิ่งก็เห็นอยู่แล้ว ฮู้อยู่แล้วว่ามันเป็นยางพารา แต่ว่าก็ดีแล้วที่เพิ่นแบบว่าหยอกเฮา คอมเมนต์เล่นนำเฮา อะไรประมาณนี้นะทุกคน เพราะว่าที่ลิงเฮ็ดคลิปเฮ็ดช่องมานี่ก็คือบ่ได้มีหลักกงหลักการ ลงอิหยังต่างๆนานา ก็คืออยากเว้าหยังก็เว้า แล้วก็คือที่ลงไปก็คือมีคนคอมเมนต์เล่นนำนี่ก็ถือว่าดีหลายแล้วทุกคน แล้วลิงก็คิดว่าคอมเมนต์แบบนี้มันเป็นตาฮักดีเด้ เพียงแค่เพิ่นคอมเมนต์เล่นนำ กดไลค์กดใจให้นี่ก็ถือว่าโอเคหลายแล้ว เพราะว่าบ่มีไผที่สิกินยางพาราดอก แม้แต่ขนาดโตลิงเองที่แนมเบิ่งมันคือจั่งเป็นตากิน ลิงก็ยังบ่ทันได้จิบเข้าปากจักเทื่อเลย